เอา อัดเข้าไป อัดเข้าไป เอาทางหน้าเนี่ย ทางทอง เอาไว้ทางจะไหน ไปหน้ามาดูทางหน้าจะงาม เอา อัดเข้าไป อัดเข้าไป มาแล้ว เดี๋ยวโหดออกมาแล้ว ใส่ก่อน ต้องมีเมียมันก็ต้องใช้งานให้เป็นประโยชน์นะพี่น้อง นอนกินนั่งกินบ่ได้ครับ ต้องซอยกัน บ่เลี้ยงให้สุขสบายปานนั้นเด้อ ซุปเปอร์ยาว เริ่มสิบ่เลี้ยงแล้วนี่ อัดเข้าไปทุกจุดที่มีรอยอัดนั่นน่ะ นี่ ตรงนี้อัดไปนี่ อันละห้าจึกพอ นับเลย พอ ต้องใส่แฮงอยู่ตอนนี้ติ เออ เพิ่นคิดว่ามันสิเป็นเรื่องง่ายๆ บ่ นี่ รูนี้ด้วย อันนี้ใส่เยอะหน่อย อันนี้ใส่สัก จักแปดเทื่อ เก้าเทื่อพุ้นล่ะเนี่ย มันไปสองฝั่ง เอียงหาติล่ะ เอียงหา เสียบจึ๊บเข้าไปแล้วก็ ซื่อนี่มันแปดทางนั้น เอียงมือไปทางนั้น เออ มันหาหม่องมันบ่แปด เออ หม่องใดมันดีก็ยับเอาตั๊ว ฮู้จักฮ้อนหาหม่องมันได้อารมณ์ได้ไหม แนวอื่นคือยับหาเป็นอยู่ แนวอื่นคือยับหาหม่องเป็นอยู่ โว้ย แนวนี่ เออ ซ่างมัน ขึ้นมาบ่หลาย ต้องอัดเข้าไป อัดเข้าไป อัดมันแล้วเด้อ อ้าว พอ ทางพี่บ่นี่ เดี๋ยวงอแขนศอกให้ก่อน เดี๋ยวมาอัดเอวให้นะ อัดเอวให้นะ อัดเอวตัวใต้นะ ตัวเทิงอัดบ่ได้ แม่น อัดเอวครับ อัดเอว ค่อยๆ อัด เดี๋ยว หมุนก่อน หมุนก่อน เดี๋ยว หมุนก่อน อัดเอว สิหมุนไปนำ เออ ยับไปทางพุ้น ยับไปทางนั้น อัดอีก หลอดลมไป โอ้ย เฮ็ดจั่งใดสิอัดได้ นี้ไม่ได้อัดนานแล้วครับ คันนี้ พอแล้ว เอาอัดต่อ เหลืออีกหลายจุดเลย ปุ่น หนึ่ง ตรงนี้ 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 เจ้ารีวิวเบิดบ่ เนี่ยมันนี่ ไปเอาซื้อตัว เอาเบอร์ 3 เด้อ หน้าฮ้อนเอาเบอร์ 3 สีแดง เบอร์ 3 ล่ะ สีหยังก็ซ่างมัน เอาโลเดียวก่อนเนาะ คันพอมีเนาะ เอาน้ำมากินนะ หิวน้ำปะ ม้างป่าปาล์มครับพี่น้อง มื้อนี้ ของตาเปียกครับ 10 ไร่ครับ มีเวลาให้ 3 ชั่วโมงพอนะ ตาเปียกว่า ซุปเปอร์ยาวมีเวลาให้ 3 ชั่วโมง ลองเบิ่งครับ ลองเบิ่ง น้องสายฝนครับวันนี้ครับ ออกงาน ตะลุยฝ่าป่าปาล์ม ยันล้มทวนล้มทวนเลยครับ บ่ได้ลีลาครับ ล้มลงแล้วกองไว้ ฮะ เอามาจักหน่อยเนี่ย อยู่ไส บ้านเกิดแข้งเหรอ นอนฟัง